നമസ്കാരം. എന്റെ പേര് അശ്വിൻ അനു. ഭവൻസ് വിദ്യാശ്രം ചേലേമ്പ്രയിൽ ഒന്നാം ക്ലാസ് വിദ്യാർത്ഥിയാണ് ഞാൻ. ഓം ശ്രീ പരമാത്മനേ നമഃ. ശ്രീമദ് ഭഗവദ്ഗീത അഥ ദ്വാദശോऽധ്യായഃ ഭക്തിയോഗഃ. ശ്രീഭഗവാനുവാച മയ്യാവിശ്യ മനോ യേ മാം നിത്യയുക്താ ഉപാസത്തെ ശ്രദ്ധയാ പരയോപേതാഃ തേ മേ യുക്തതമാ മതാഃ. യേ ത്വക്ഷരമനിർദ്ദേശ്യം അവ്യക്തം പര്യുപാസത്തെ സർവത്ര ഗമചിന്ത്യം ച കൂടസ്ഥമചലം ധ്രുവം സംയമ്യേന്ദ്രിയഗ്രാമം സർവത്ര സമബുദ്ധയഃ തേ പ്രാപ്നുവന്തി മാമേവ സർവഭൂതഹിതേ രതാഃ. ക്ലേശോऽധികതരസ്തേഷാം അവ്യക്താസക്തചേതസാം അവ്യക്താ he ഗതിർദുഃഖം ദേഹവദ്ഭിരവാപ്യത്തെ. ഹരിഃ ഓം. ഹരിശരണം.